국정원에서 그 약을 보여줍니다. 오. 그래갖고 국정원에서 안전을 김영철 부장이 가깝도록 그런 약 전문약을 보여줄 정도로 침투시킨 거예요. 우와. 근데 가장 이제 중요한 팩트는 안무서 머릿속에 있는 나는 어디 있어. 그렇지. 그건 모르지. 근데 분명히 행위로만 봤을 때는 이준영이 있는 거죠. 와, 야, 이게 진짜 영화 같은 이야기야. 야, 공작보다는 훨씬 더 재밌는데, 스토리가? 김성태 회장의 그 재밌는 기록. 근데 그거 아셔야 되는 게 실질적인 영화 공작이